హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో ఎగ్ అండ్ పొటాటో కర్రీని ఎలా చేసుకోవాలో చూపించబోతున్నాను అనమాట. ఇలా కోడిగుడ్డు బంగాళదుంప కాంబినేషన్ ఫ్రై అనేది చేసుకుంటే చాలా రుచిగా అయితే ఉంటుందండి. ముందుగా ప్రాసెస్లోకి వెళ్ళిపోదాం. ఒక కడాయి తీసుకొని అందులోని 3 to 4 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ అయితే వేసేసుకోవాలి. ఆయిల్ కాస్త హీట్ అయినాక 1 టేబుల్ స్పూన్ ఆవాలు, అలానే 1 టేబుల్ స్పూన్ జీలకర్ర వేసుకొని కాస్త చిటపట్లాడిన తర్వాత ఒక పెద్ద ఉల్లిపాయ అనేది ముక్కలుగా కట్ చేసుకొని వేసుకోవాలి. ఇలా ఉల్లిపాయలు అనేవి ముక్కలుగా కట్ చేసుకొని వేసుకున్నాక కాసేపు ఫ్రై అయితే చేసుకోవాలండి. ఉల్లిపాయలు అనేవి అది పచ్చివాసన పోయి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు అయితే ఫ్రై అయితే చేసుకోవాలి. చూస్తున్నారు కదా, ఇలా చక్కగా ఫ్రై అయితే చేసుకోవాలి. ఇలా చేసుకున్నాక ఇందులోని 1/2 టేబుల్ స్పూన్ పసుపు, రుచికి సరిపడా ఉప్పు వేసుకొని కాసేపు ఇలా కలుపుకోవాలండి మొత్తం కలిసేలా. ఇప్పుడు ఇందులోని ముందుగా బాయిల్ చేసి పెట్టుకున్న గుడ్లు ఇంకా ఆలుగడ్డ అనేది ఇలా ముక్కలుగా కట్ చేసి తొక్క తీసి ఇలా ముక్కలుగా కట్ చేసి అయితే నేను ఉడకబెట్టుకున్నాను. ఇప్పుడు ముందుగా అయితే ఎగ్స్ అనేవి వేసుకొని కాసేపు ఫ్రై అయితే చేసుకోవాలి. ఇలా ఫ్రై చేసుకోవడం వల్ల ఎగ్ అనేది బాగుంటుంది. అంటే కాస్త లేయర్ అనేది కొంచెం ఫ్రై అవ్వడం వల్ల టేస్టీ అయితే ఉంటుందండి. ఇలా ఎగ్స్ అనేవి వేసుకొని కాసేపు ఇలా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోని 1 టేబుల్ స్పూన్ చిల్లీ పౌడర్ అయితే వేసుకోవాలి, కారం పొడి. అలానే 1/2 టేబుల్ స్పూన్ కొరియాండర్ పౌడర్, ధనియాల పొడి అండి. అలానే 1 టేబుల్ స్పూన్ గరం మసాలా వేసుకొని ఫ్రై అయితే చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్నాక ముందుగా బాయిల్ చేసి పెట్టుకున్న పొటాటోస్ అయితే వేసుకోవాలి పీసెస్ని. ఇప్పుడు ఈ ఆలుగడ్డ దుంపల్ని ఇందులో వేసుకొని చక్కగా ఫ్రై అయితే చేసుకోవాలి. మసాలాస్ అన్నీ ముందేయడం వల్ల ఆలుగడ్డకి మంచిగా పడుతుందండి. లేకపోతే ఈ టైంలో వేస్తే అంటుకుంటుంది కాబట్టి అంత మంచిగా ఫ్రై అయితే అవ్వదు. చూసారు కదా, చక్కగా ఫ్రై అయితే అయిపోయింది. ఎందుకంటే ఇది ఎక్కువ ఫ్రై అవ్వాల్సిన అవసరం లేదండి. ముందుగా మనం ఆల్రెడీ బాయిల్ చేసి పెట్టుకున్నాం కాబట్టి. ఇందులోని కరివేపాకు అండ్ కొత్తిమీర అనేది చివరిగా వేసుకొని ఇలా కలుపుకొని స్టవ్ ఆపేయడమేనండి. చాలా టేస్టీగా అయితే ఉంటుంది. వేడివేడిగా అన్నంలో కలుపుకుంటే చాలా రుచిగా అయితే ఉంటుంది. ఒకసారి ట్రై చేసి చూడండి.